코골이 때문에 잠 못 이루세요? 이 음식들 한번 체크해 보세요. 지금 구독하고 무병장수 시작하세요. 코골이, 단순한 소음이 아니에요. 심하면 수면 무호흡으로 혈압과 혈당 조절에 문제가 생겨 고혈압이나 당뇨 위험도 높아진답니다. 그래서 따뜻한 페퍼민트나 캐모마일 차가 목을 편안하게 해줘 코골이 줄이는데 좋아요. 우유 대신 두유 추천해요. 우유는 점액을 늘려 코 막힘을 심하게 할 수 있거든요. 강황은 염증을 줄여 기도를 깨끗하게 하고 치즈 속 트립토판은 몸을 편안하게 해줘 잠들기 쉽게 돕습니다. 코골이를 악화시키는 음식으로는 설탕이 많이 든 과자와 음료, 밀가루 제품, 고지방 육류, 패스트푸드가 있으니 잠들기 전에는 피하는 게 좋아요. 코골이 그냥 두지 말고 식탁부터 바꿔보세요.